조심해. 진짜 노란색 이쁘거든. 노란색은 안 나오더라고. 녹병이 더워가지고. 아, 그러니까. 접시꽃 이뻤는데. 근데 이거 어떻게 해서 키운 거야? 풀에 묻혀있고 풀 베일까 했는데. 베어버리면 안 되지. 이거 꽃 이쁘던데. 이것도 야생화의 일종인가 봐요. 야생화지. 이 노루 오줌꽃 나무가 그 햇빛이 많은 데서는 잘 자라지 못하고 이게 반그늘에서 잘 자란대요. 그래서 일부러 단풍나무 밑에다 좀 심어주고 있어요. 우리 집 정원에 80%는 자기가 기여를 한 거다. 풀은 자기가 매잖아. 자기가 워낙 꽃을 좋아해서. 자주 안 와봤더니 저희가 찬물 고추 따러 왔거든요. 근데 생각보다 지금 옥수수가 빨리 익어가지고 안 되겠다. 옥수수 따야겠다. 어디? 아, 좀 더 있어야 돼, 안 돼? 고추 하나가 무게가 아직 생거라서 그런지는 몰라도 고추가 저희가 찬물이라서 그렇게 많지는 않아요. 오, 훨씬 낫다. 우리가 좀 늦게 탔나? 글쎄.
꽤 나가겠어. 그래도 옥수수 몇 개만 따자. 이거 익은 것만 좀 따갖고 일단 먹어보게. 이런 게 완전 익은 거라니까? 조금 더 있어야 될 것 같아. 아직 약간 물러. 좀 더 있어야 되겠지? 그래도 익은 것은 따버려야 돼. 전체적으로 조금 더 있어야 되겠다. 색깔 예쁘다 걔는. 아. 이렇게 주워왔어. 오, 좋다.
이 정도가 됐나? 이 옥수수는 부담이 안 가. 예. 딱 짤짤해서. 근데 일반 옥수수 이렇게 꺼가지고 하나 먹으려면 부담이 돼. 올라가서 또 해봐야 되나? 나 막 물속으로 들어가고 싶어.